জাগা জুগা যাও না নি? কই তো তোমারে দেখি না যে। বাড়ি কোন না, না? হ্যাঁ? ও, নো বাড়ি। ও, তে তো নিজর এলাকাত বা খাওয়াইবায় না আমরা কিছু। তোমারে দেখাইতাম নি, দূর, তে তো কইতায় আমারে। কইতায় না। না কইলে আশা নি। এইটা কিতা ওটা? দেখি কি লাগছে। এগু আশা নি। আশা কিতার লাগি? এটা আসনের জিনিস। আসন বলতে মানে কোনটা, আমরা হয়তো বুঝি। মাজার মন্দিরে তো যাই না। তুমি ওসাইডে যাও না। তুমি ছাড়া দেখাই যায় না। এই। মানে আসনের জিনিস বলতে এটা মানে চিরাউনিয়ার কোনো জোর নেই। হ্যাঁ? এটা মাদারি আশা। বুঝছি না, ভাই, একটু বলুন। সাত মার্কা মাদারি আশা। আপনি এই লাইনে কতদিন থেকে আছেন? প্রায় 18 বছর আছে। 18 বছর। কোনো কিতা কোনো মুর্শিদের, জি, জি। মুর্শিদের কোনো জোর আছে না? জি। কত বছর থাকবা ইলা? তা কোনো নির্দিষ্ট নেই। হ্যাঁ? নির্দিষ্ট নেই। এগুতা কি আপনি ফাইন কি, ফলাফল কিতা পাইরা? ফলাফল মানে এটা ধ্যানে দিদা। ধ্যানে দিদা। দিদার এটা সুরত নিয়া আছে, ছবি নিয়া আছে, ছায়া ছবি। পরপক্ষ নিয়া আছে। এমনি কোনো মাজারও, প্রথমে আপনি কোনো মাজারও আসলেন? প্রত্যেক মাজারে মাজারে আমি চলে গেলাম। মাজারে। নির্দিষ্ট কোনো মাজার আছে নি তোমার? আমজাদ আলী শাহ। কোন এটা? আমজাদ আলী শাহ ইনো কতদিন থাকি? উনি তো আমার জন্মদাতা। মানে আমজাদ আলী শাহ মোল্লাহাতা আপনার গ্রামর নি? ও ওখান থাকি আপনার মানে এই লাইনে যাওয়া নাকি? তো জন্মদাতা থাকি হুকুম পাইয়া গেছি মনে হয় আমার স্যার কি বলে। ফুলতলি সাহেব এখানে? জি না, জি না। হ্যাঁ? কোন ওরা দৌলতপুর ঠিকানা তো ওরা। আচ্ছা, আচ্ছা। সুরমা নদীর উত্তর। আচ্ছা, আচ্ছা, আচ্ছা। তো হনো গিয়া তাইন কিতা কইছইন যে ও লাইনে চলার লাগি? ওটা নামাজ, রোজা, ইমান, আমল। হ্যাঁ। সুজা রাস্তা আছে। তো এগুলো। আশা দিয়ে কিতা করেন? আশা বলতে মানে এটা কিতা বুঝায়? আমরা আসন পাতিয়া বইলে জিকির কথা করি। আচ্ছা, আচ্ছা। আল্লাহ, আল্লাহ, রাসূলুল্লাহ। আচ্ছা। অলি আউলিয়ার মাজারও গেলা, গিয়া তো অলি আউলিয়ার নামর উসিলাতে আল্লাহরে রসুলরে ডাক। তখন আল্লাহ, আল্লাহ রসুলরে ডাকলে অলি আউলিয়ার দোয়া খাতিরে না আল্লাহ। মানে অগুকে গাড়া লাগে যেন জানি। এমনি আপনি তো লাল কাপড় পরেন। ঠিক আছে, এটা তো জিহাদি হবে। পীরের আদেশ। পীরের আদেশ আপনি পালন করবেন। ইয়া আল্লাহ। এখন ওই যে লাল কাপড় পরিয়া, একটা পরিয়া নামাজ পড়তে পারেন নি? নামাজ পড়েন নি? নামাজ হয় নি? মোহাম্মদী তনের খাজনা, নামাজ। নামাজ দেওয়া লাগে। অনেক মানুষ আছে লাল কাপড় যারা পরে, অনেক মানুষ আছে লাল কাপড় পরে, তারা কয় নামাজ লাগে না, আজানের জবাব দিলে নামাজ হয়ে যায়। আমরা অনেক মুসলিমরা দিচ্ছি। না, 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 আপনি এই নামাজ পড়া লাগে। অবশ্যই পড়া লাগবে। মুমিন মুসলমান অবশ্যই নামাজ পড়া লাগে। মোহাম্মদী তনের খাজনা দেওয়া লাগে। যাও করো দুনিয়াত নামাজ আগে। নামাজ আগে। সিলেটের ইত্যাদি দিবে। হ্যাঁ, অবশ্যই। ঠিক আছে, আমরা আপনার কাছ থেকে বহু জিনিস জানলাম এবং এটা আজকে বুঝলাম যে এটা আশা। এটা যে কোনো জায়গাত গেলে আপনি ওগু গাড়লা, গাড়া মানে আপনি ওখানে স্থায়ী হইলা, মানে কিছু সময় লাগে, ওটাও না। আচ্ছা, এখন মাজারে মাজারে যে যাইন আপনি, মাজারে মাজারে কোন কোন মাজারে যাইন? সিলেট না, বললি না, বাইরের ডিস্ট্রিক্টও গেছেন? বাইরের ডিস্ট্রিক্টও গেছি। না, না। মুরারবন গেছি, কেল্লা শরীফ গেছি, মাঝভান্ডার গেছি, সুন্দরছড়ি গেছি, কোনাতিতলা পাহাড় গেছি, বিন্দিয়া টিলা গেছি। আর সিলেটের ভিতরে তো অনেক মাজার মন্দির সব আছে। মাজারে, মাজারে। বিয়া শাদী করছেন নি আপনি? শাদী আগে করাইছেন বাবা। মানে ই লাইনো যাইবার আগে? বাচ্চা কাচ্চা আছেন নি? বউ আছেন? দুই ছেলে, চার মেয়ে। মাশাআল্লাহ, ছয় জনের। তারা কই তখন, বাড়িত নি? বাড়িতে আছে। আপনি যে ঘুরিয়া ঘুরিয়া বাড়িত আইন নি আবার? জি, বাড়িতে নাই। তারা খাবার দাবার দেন নি? অনেক কিছু। এগুলো কিলা করেন যে খাবার দাবার সংগ্রহ? তো আল্লাহর রাস্তে লই, অনেক জনে ডাকি দিকি। ওবা হিসাব করে একটা ভুল দেয়। মানে আমি একিন বিশ্বাস কইরা কইছে, তুমি কিতা কও? আচ্ছা। শুধু আল্লাহর নামে দিলাম। আচ্ছা। মানে খালি হাতে মানে, ওবা, মামু কোনটা দিলাম? 10-20 টাকা। বুঝছি, এগুলো আল্লাহর ওয়াস্তে দেয়। মানে ফু দিলাইলা একটা, কমলে কমলো, নাইলে নাই। কিন্তু তোমার মালিক তো আল্লাহ। আল্লাহ, হ্যাঁ। আল্লাহরে বিশ্বাস করিয়া যখন কইলা যে হয়তো দিলর মাঝে আনছে, নিশ্চয় তোমার মাঝে আল্লাহ রসুলের কোনো খেলামেলা আছে। বিশ্বাস আনিও কইছে, ওবা একটা ফু। আচ্ছা, ওটা বুঝে কিলা তারা যে খেলামেলা আছে? এই বুঝার কারণটা কিতা? দিল না, না, কোরআন, কোরআন না, এগু তো দিল, হয়তো কোরআন আল্লাহ ঠিক আছে, তাআলা না। দিলর ভিতরে যেমন আমারে তো আজ পর্যন্ত কেউ কইছে না বলে, "ভাই, এটা ফু দিয়া দাও।" ওই যে অত মানুষ আছে, রাস্তা দিন আমি ঘুরাইছি। কেউ কইছে নি ওটা ফু দিয়া লাগে? কিন্তু আফারে বুঝে কোন কারণে? মানে ওই লাল কাপড় লাগে বুঝে না কিতার লাগে বুঝে? পরিবেশে। মানে আপনার ড্রেসআপের উপরে নির্ভর করে। এই টাকাটা যখন দেয়, আর মাজার মন্দিরে ঘুরি দেখে তো। হ্যাঁ। আপনে যে টেকাটা যে আপনে লইন বা দাবি করইন নি পরে? জি, জি, পরে দাবি করইন নি? না, না। আমরা দেখছি, মনো কষ্ট নেই। জি না, জি না। কারণ আতর পাঁচ আঙ্গুল সমান নায়, ঠিক আছে না? সমান নি? আপনার লাখান কিছু আছইন, এরারে ভন্ড কয়। লাল কাপড় পিন্দিয়া আমরা শাহজালাল থাকি, আমরা ই চ্যানেলো দেখছি, শাহজালাল থাকি অনেক ভন্ড অকল মহিলারে আটকাইয়া টেকা লইলা, দিয়া যাইতে অইবো। না, না, এরকম কোনো কারণ নাই। এরপরে অনেক পুরুষ আটকাইলা, টেকা দে, আন্তাজি আতো একটা সুতা বান্ধা দিব, ওই যে লাল সুতা দরকার, টেকা লইব। বিভিন্নভাবে লাঠি দিয়া মাথাত ছুইব, ছুইয়া কইব টেকা দিয়া যা। ইগুলার বিপক্ষে আপনে? বিপক্ষে, এরকম কোনো কারবার আমার মাঝে নাই। আপনার তারার উদ্দেশ্যে কিতা কওয়ার আছে? এই যে আপনারার বদনাম যারা করে, আমরা তো আসলে সব সমান নায়। কে ভালা, কে বাদ, আপনাদের কোনো কিছু আছে, আমি জীবনে কইতে পারতাম না। কিন্তু তারার উদ্দেশ্য কওয়ার কিতা আছে, যারা এগুলা করতো নি না করতো না, বা এগুলা থেকে হরিয়া আইতো নি। এই যে আপনারার মতো যারা আছইন, এই লাইনর মানুষ যারা অনেক আছে, ভালা লাইনো, আধ্যাত্মিক লাইনো আছে অনেক। কিন্তু এরার তো মান মারিলার হেরা, এরার উদ্দেশ্যে কিতা কওয়ার আছে আপনার? ওরা ধরতে পারলে না কইতাম, বলে এরকম খরচ কেন? না, আমরা এটা এরকম যাতে আমরা অনেক, খরচ অনেকে না, দেখেন। এটা শাসন নিতে হবে। হ্যাঁ। ধরতাম পারি না যখন, তারে আমি কি করব? আপনার একজনে বক্তব্য 10 জনের বদনাম। বদনাম। জি। আপনার আতো কিতা? এটা শেষ তো। কে খান? এমনি খাইন না, খাইন না? খাইন না তো? মাথা মুঞ্জি। খাইন নি, খাইন না? মাঝে মাঝে খাইন। আচ্ছা, খান, অভিযোগ খারাপ না। মিছা মাতলে তো হায়াতি কম। ও, হায়াত কমে। মিছা মাতলে বাবু, তুমি না করতে না, বেটা, তোমার পার্টনার নু। আচ্ছা, আমি ওখানে না, তুমি মাতিও না। হ্যাঁ? গাঞ্জা খাওয়া ঠিক না। আমি মনে করি গাঞ্জা খাওয়া বাদ দিলে ভালা অইবো। এটা শরীরের ক্ষতি করে, ক্ষতি করে না ভালা করে। এটা মানুষের ব্রেনেও এফেক্ট আনে। এটা আমার ও বাবুর উপদেশ দিলে তো ঠিক আছে। আচ্ছা, ঠিক আছে, খপটা ছাড়ি দিলে ভালা। আমরার দাবি অইলো গি ছাড়ি দিতা। আমরা চাই যেহেতু মোল্লাপাতা, যেহেতু একটা মাজার আছে, ও মাজার থাকি উঠছইন আপনে, আমরা আপনারে মনে করলাম ভালা, যেহেতু এলাকার মানুষ হিসাবে। আমরা কোনো সময় এই মুহূর্তে এখন পর্যন্ত আমরা আপনারে বাদ মনে করি না। কিন্তু ওটা খারাপ লাগলো আপনে যে গাঞ্জা খাইরা। বাদ দিলেও কই আর এটা বাদ দিলেন যেন আমরা অনুরোধ, বাদ দিয়া আপনে আপনার ধ্যানে চলউক্কা। আমরাও চাই আপনার যে ধ্যান আছে, যে স্বপ্ন আছে, আল্লাহ পুরা করুক। তাই কিতা? আর নামাজ যেহেতু পড়রা, পড়ইন কিনা জানতাম না, তবে আপনে তো কইরা নামাজ পড়তে অইবো, নামাজ পড়ি। এটা অইলো দুনিয়ার সবচেয়ে বড় সম্পদ। নামাজ যে মানুষে পড়ে, চেষ্টা করি। হ্যাঁ, নামাজ পড়লে অবশ্যই আল্লায় তার চাওয়া পুরা করবা, এটা আমরা বিশ্বাস করি। এবং আইজ পর্যন্ত দেখছি অনেক ইলা পীর আউলিয়া মাতাইছে, কয় নামাজ লাগে না, কয় নামাজ পড়ি না, এই দিন জুসা বাবা, অনেক বাবা আমরা দিছি, দেখছি। কিন্তু আপনার কাছ থেকে একটু ভিন্ন পাইছি। যাই হোক, আর দর্শক দেখলা, আমরা আসলে আতর পাঁচ আঙ্গুল যেলা সমান নায়, মানুষও সব জাতর আছে, সব সমান নায়। এইরকম লাল কাপড় পিন্দরা অনেক মানুষ কিন্তু আছে, কিন্তু অনেকে অনেকভাবে মাতিছে। এর আগেও আমি আমির হোসেন সাগর আপনারারে বহুত ভিডিও দিছি, আপনারা দেখছইন, আপনারা মন্তব্য করছইন, কমেন্ট করছইন। আজকে যে ভাইর লগে মাতলাম, আমরা তাইনরে খারাপ কইরাম না, আপনারা তো হুনলা আমরা মাতছি কিতা, আপনারার মতামত কমেন্ট আপনারা লেখবা। এবং আমরা চাই ই লাইনে যারা আছইন, তারা হয়তো একটা ধ্যান, একটা স্বপ্ন লইয়া আছইন, তারা গাঞ্জা এবং বাদ খাস থাকি যেটা নিশা, নিশা খাস থাকি বাঁচিয়া আইতা এবং নামাজ রোজা সবসময় করতা, ওটাও তো না নিশা। তো আপনারা কমেন্টের মাধ্যমে আপনারা আমরারে জানাইবা, কইবা, অনেকে দেখবা। আর আপনারার কিছু কওয়ার আছে নি? কিছু কওয়ার নাই নি? আর আল্লাহর আওলা কষ্ট দিলাম, মনো কষ্ট অইলো না? কষ্ট অয় না জানো। আর আমরার দাবি অইলো গাঞ্জা খাইতা না। চেষ্টা করবা, চেষ্টা করবা। সিগারেট খাউক্কা, সমস্যা নাই, চেষ্টা করউক্কা। চেষ্টা করলে যেহেতু অলির মাজারো থাকইন, অলিয়ে তো কোনোদিন কইরা গেছইন না গাঞ্জা খাইতা। আর গাঞ্জা যেটা, এটা আমরা জানি খারাপ, খারাপ জানি না নি? এটা খাইলে ব্রেইন অনেক সময় এফেক্ট করে। বুঝছেন নি? তো যাই হোক, আপনারা প্লেটে কোনটা মাথা? হ্যাঁ? প্লেটে কোনটা মাথা? অনেকে দেখছেন। ঠিক আছে, আপনি ভালা থাকউক্কা। এটা কি নি? মনো কষ্ট অইছে নি? কষ্ট অইছে না? ওকে, thank you. সব জালালির মাল। কিতা অইছে? ও, তি দরকার নাই, আমরা তো এটা ছবি লইছি, না, গুদি লইলাও, গুদি। গুদি লইলি, গুদি লইলাও না। লইলাও, একটু ওর সামনে আমার। আমরা এখন একটা ছবি লই। বড় হইলো, একটু দূরিতে, দূরিতে যাও। তুলা দাও। নাম বেলের দিলে। যাই হোক, আপনার নামটা জানছি না আমরা, নামটা কিতা? মোহাম্মদ হোসেন, নামও সুন্দর। Thank you, লইলা, অগুদি লইলো। অগুদি লইছো? অগুদি লইছো না? কিতা বলে? ওকে, by. Okay, thank you. দেখি, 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 আমরা, ও ভাই, সাহেব, এটা প্লেট। প্লেট এটা কয় টিকি? 3 টিকি প্লেট। প্রিয় দর্শক, আপনারা দেখলা আমরা যে মাতছি, আমরার যে ভাইসাবর লগে, লাল কাপড় পিন্ন, অনেকে দেখলে, অনেকে, আমরার সমাজো কিছু মানুষ আছইন, অনেকে মায়া করইন, যেটা আমার ভাই আগে কইছইন যে আমরারে 10-20 টেকা দেয়, ফু দেয়, এখান বিশ্বাস। আর অনেকে আছে এরারে ঘৃণা করে, এরারে বাদ পায়, কিন্তু ইখানর মাঝে বাদ বালা মানুষ আছে, আপনারা ঘৃণা করবা, বুঝিয়া করবা, জানিয়া করবা। আমরার দাবি অইলো গিয়া বালার মাঝে বাদও থাকে আর বাদর মাঝে বালাও থাকে। আমরা সিলেটের ম্যাগাজিন টিভি থাকি সবসময় আপনারার লগে আছি। আপনারা জানেন যে সিলেটের ইত্যাদি টিভি আমরার এগুর নাম আছিল, আমরা কোনো কারণে আমরা নামটা চেঞ্জ করিয়া, পরিবর্তন করিয়া সিলেটের ম্যাগাজিন টিভি করছি। আশা করি আপনারা যে ভিডিওগুলা আপনারা পাইন আমরার কাছ থাকি, ভিডিওগুলা সবসময় পাইবা এবং আমরার লগে থাকবা। এত সময় মাতছিলাম আমি সাংবাদিক আমির হোসেন সাগর, আমরার লগে আছলা আমরার প্রতিনিধি আহমদ আলী। বালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা গোবিন্দগঞ্জ রেল লাইন থাকি মাতলাম। নাকি রেল লাইন না নি? ওকে, আল্লাহ হাফেজ, bye bye. Bye bye. আসি।